างานเกษียณพี่น้อง มื้อนี้ทีมงานสายลุยเฮา อันนี้ลุยตุน มื้อนี้มาชุดสวยจ้ะ ชุดสวย มางานเกษียณ เป็นการเป็นงานเนาะมื้อนี้เนาะ จ้า เป็นการเป็นงาน อันนี้โชเฟอร์นำทีม มางานสังสรรค์จักหน่อยเนาะ หลังจากเข้าดงเข้าป่าจ้ะ อันนี้ลุยม่วง มีแต่ทีมงานเฮาทั้งนั้นแหละจ้ะ ลุยแพง ลุยน้อง อันนี้คนสวย จ้ะ งานครูแหม่มค่ะ มื้อนี้เต็มที่ งานเกษียณค่ะ จ้ะ โต๊ะจีนเนาะ จ้ะ มื้อนี้เฮาได้แขกพิเศษมานำเด้ ค่ะ มีแขกพิเศษ สิเอิ้นว่าน้องใหม่ก็ได้ น้องใหม่ น้องใหม่เด้อค่ะนี่ อันนี้น้องใหม่ในวงการ วงการสายลุย น้องใหม่แต่ว่าเป็นหยัง จ้า จ้า เป็นมัธยมก็จะไปเบิ่งยาวนี่ น้องใหม่แต่ว่าก็ใหญ่อยู่ เออ จ้า จ้า นี่พี่น้อง เต็มตาเลย มื้อนี้เฮาโต๊ะจีน จ้ะ น้องใหม่มาแจม เนาะ โต๊ะจีน น้องใหม่แต่ว่า เบิ่งป้ายซะก่อน เบิ่งป้ายจักหน่อย โต๊ะ 26 ได้เวลามาแล้ว ออเดิร์ฟก็มาแล้วล่ะ แต่ว่าก็เบิดแล้วล่ะ อันนี้เป็นออเดิร์ฟ เขาเจ้าก็สิเสิร์ฟไปเรื่อยๆ พี่น้อง แต่ว่าเฮาก็ เฮามาเต็มโต๊ะพอดี แปดคนนั่งแบบเต็มเอียดพอดีพี่น้อง ใกล้เที่ยงแล้วเด้ อันนี้เดี๋ยวให้เบิ่งบรรยากาศงานเกษียณพี่น้อง บรรยากาศ โอ้ บุญเกษียณก็เป็น ครับ คนละคนก็ถือช่วงเกษียณไปซื้อ เวลาเขาเที่ยวนะ เขาจะเรียนเป็นครู ประเภทหนึ่งพระนะครับ พระผู้ไปบวชพระอยู่เป็นพระผู้เนี่ย ผู้ที่สองนะครับ อันนี้คือ พาย่างไปเบิ่ง วิธีการราชการโดยเฉพาะอย่างยิ่งข้าราชการครูนะครับ หลายๆ ท่านก็คงจะได้วางแผนว่าจะใช้ชีวิตอยู่อย่างไร พามาเบิ่งพี่น้องเฮาทางนี้ก่อน ดีค่ะ อันนี้เป็นทีมงาน อสม. จ้ะ จ้ะ นี่ นี่มางานเกษียณเนาะ การเป็นงานจักหน่อย อันนี้เป็นทีมงาน อสม. พี่น้อง จ้ะ เข้มแข็งเนาะ อสม. เข้มแข็ง เข้มแข็ง นี่ลีก็สวย จ้า ขอบคุณมาก ขอบคุณมาก แน่น แน่นท้อง ฮะ นั่งก่อน วางใดก่อน มันฮ้อน เอายก ยก แม่บัวยก เอาชนแก้วซะก่อน เป๊าะ เอายกกว่าที่นี่ อาหารเสริม มีเครื่องสำอางต่างๆ นะครับ แล้วก็การแต่งกาย สดชื่นเนาะ เปกสองเปก ของวัยเกษียณอายุราชการทุกวันนี้ก็ยัง บรรยากาศในงาน เติมนึงว่าจ้ะ ถือว่าเป็นไปได้นะครับ ครับ วันนี้ก็ขอ อันนี้โต๊ะ สท. ยังว่างอยู่เนาะ โต๊ะ สท. อยู่วัดมาอยู่ เทศบาลก็บ่ได้มา จ้ะ พักผ่อนอยู่บ้านนะครับ ไปในที่ที่อยากจะไปนะครับ แล้วก็ทำในสิ่งที่อยากจะทำนะครับ แต่ก็ขอให้การเงิน กลับมาโต๊ะเฮาคือเก่า มีความสุขนะครับ วันนี้ไปท่านก็จะเป็นเศรษฐีอีกคนที่ปรากฏขึ้นในประเทศไทยนะครับ ก็ขอให้ เดี๋ยวรออาหารเมนูหนึ่งพี่น้อง กำลังสิทำพิธีเปิด